అబ్బా, ఇంకా మీ ఇంట్లో పని చేయడం నా వల్ల కాదమ్మా, నేను వెళ్ళిపోతున్నాను. ఏ ఆగాగు, మళ్ళీ ఏమైంది నీకు? ఏంటి పొద్దు పొద్దుటే కాంతంతో గొడవ నాకోటి అర్థం కాదు. మీ ఇద్దరు ఇంట్లో ఇన్ని ప్రోడక్ట్లు కొంటారు, ఓ మంచి వాషింగ్ మిషన్ కొనలేరా? ఇప్పుడు ఆ పాత వాషింగ్ మిషన్ తో నీకేం కష్టం వచ్చింది? ఏం కష్టం వచ్చిందా? మరకలు సరిగ్గా పోవు, ఆయిల్ స్టెన్స్ ఏమో వదలు, ఇంకా రియాన్స్ గార్డ్ యూనిఫామ్ అయితే అబ్బబ్బబ్బబ్బా, మళ్ళీ ఇవన్నీ సరిపోనట్టు నాతో ఉతికిస్తారు. అదేంటి వాషింగ్ మిషన్ కొనే ముందు సరిగ్గా చూసి తీసుకోలేదా? ఎందుకు చూడలేదు, అన్ని చూసే తీసుకున్నాను. ఫస్ట్ లో ఇద్దరమే ఉండేవాళ్ళం కాబట్టి తక్కువ కెపాసిటీ ఉన్న సరిపోయింది. బట్ ఇప్పుడు అమ్మ వాళ్ళు అందరూ ఉన్నారు కదా, మల్టిపుల్ టైమ్స్ వాష్ చేసేసరికి ఆ వాషింగ్ మిషన్ సరిగ్గా వర్క్ అవ్వట్లేదు. నువ్వే కాదు, ఈవెన్ ఎవరైనా సరే అదే మిస్టేక్ చేస్తారు. ఫస్ట్ లో ఇంట్లో ఉండేది ఇద్దరమే కదా అని చెప్పి తక్కువ కెపాసిటీ ఉన్నది లేదా బడ్జెట్ లో వచ్చే మోడల్ ని ప్రిఫర్ చేస్తారు. బట్ వాషింగ్ మిషన్ అన్నది ఒక్కసారి కొంటే 10 years వరకు యూజ్ చేస్తాం కాబట్టి ఈ 2 things తో పాటు చాలా థింగ్స్ ని కన్సిడర్ చేయాలి. పదా నీ క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తా. వాషింగ్ మిషన్ కొనాలంటే నువ్వే కాదు చాలా మంది కన్ఫ్యూజ్ అయిపోతుంటారు. టాప్ లోడా ఫ్రంట్ లోడా, 8 kgs 9 kgs, అసలు ఏ మోడల్ టైప్ ఉన్న మోడల్ తీసుకోవాలి అని. అవును, అవన్నీ కరెక్టే, కానీ నేను వాషింగ్ మిషన్ తీసుకోవాలనుకుంటే ఫస్ట్ ఏం చూడాలి? కెపాసిటీ. మన ఇంట్లో 5 to 6 members ఉంటాం కాబట్టి 8 to 9 kgs ఉన్న వాషింగ్ మిషన్ సరిపోతుంది. అదే 3 to 4 members ఉంటే 7 to 8 kgs ఉన్న వాషింగ్ మిషన్ సరిపోతుంది. అదే 1 to 2 members ఉంటే 6 kgs వాషింగ్ మిషన్ సరిపోతుంది. బట్ నా సజెషన్ ఏంటంటే మన రిక్వైర్మెంట్ కన్నా 1 or 2 kgs ఎక్స్ట్రా కెపాసిటీని తీసుకోవడం బెటర్. అమ్మమ్మ వాళ్ళ ఇంట్లో చూసావా, వాళ్ళ ఇంట్లో ఇద్దరే ఉంటారు కాబట్టి వాళ్ళకి 6 kg టాప్ లోడ్ తీసుకున్నా. కానీ టాప్ లోడ్ ఎందుకు తీసుకున్నావు? టాప్ లోడ్ లో డ్రమ్ వెర్టికల్ గా ఉంటుంది, సో అమ్మమ్మ వాళ్ళకి బట్టలు వేయడానికి తీయడానికి చాలా ఈజీగా ఉంటుందని చెప్పి టాప్ లోడ్ తీసుకున్నా. మనకైతే మరకలు పోవాలన్నా, ఆయిల్ స్టెయిన్స్ ఈజీగా వదలాలన్నా, ఇంకా బేబీ క్లాత్స్ కి డిఫరెంట్ మోడ్స్ యూస్ చేయాలన్నా అన్ని ఫ్రంట్ లోనే ఆప్షన్స్ కానీ ఫీచర్స్ కానీ ఎక్కువ ఉంటాయి. మరి అవి ప్రైస్ ఎక్కువ ఉంటాయి అనుకుంటా. టాప్ లోడ్ తో కంపేర్ చేస్తే కొంచెం ప్రైస్ ఎక్కువే, బట్ దీంట్లో వాష్ క్వాలిటీ బాగుంటుంది. ఎందుకంటే ఈ ఫ్రంట్ లోడ్ లో క్లాత్స్ ని టంబ్లింగ్ మోషన్ లో వాష్ చేస్తుంది. అంటే నీకు ఎలా చెప్పాలి అంటే డ్రమ్ లోపల ఉన్న ప్యాడల్స్ హెల్ప్ తో క్లాత్స్ ని పైకి లిఫ్ట్ చేసి మళ్ళీ డ్రాప్ చేస్తుంది. అంటే బండికేసి బాధినట్ట. ఎగ్జాక్ట్లీ, దాని వల్ల ఇక్కడ హెవీ స్టెయిన్స్ కూడా చాలా తొందరగా పోతాయి. కానీ మీ ఇంట్లో లైట్ గా బట్టలు యూస్ చేసే వాళ్ళు ఉంటారు కదా, వాళ్ళకి, ఇంట్లో పెద్దవాళ్ళకి, ఇంకా మీకు బడ్జెట్ లో తీసుకోవాలనుకున్నా ఈ టాప్ లోడ్ మోడల్ ని ప్రిఫర్ చేయండి. సామ్సంగ్, LG, IFB బ్రాండ్స్ లో ఈ టాప్ లోడ్ మోడల్స్ బాగున్నాయి. ఇన్ కేస్ మీకు లో వాటర్ ప్రెషర్ ప్రాబ్లం ఉంటే వర్ల్పూల్ ఆర్ గోద్రేజ్ బ్రాండ్స్ ని ప్రిఫర్ చేయండి. నేను బ్రాండ్ వైజ్ గా లింక్స్ అన్ని కూడా డిస్క్రిప్షన్ లో యాడ్ చేస్తాను, చెక్ చేయండి. కానీ నాకైతే ఫ్రంట్ లోడ్ లో వాష్ చేసిన క్లాత్స్ చాలా పర్ఫెక్ట్ గా వాష్ అయిన ఫీల్ వచ్చింది. వాష్ చేస్తే ఓకే, మరి ఫాస్ట్ గా డ్రై అవ్వాలంటే ఎలా? ఫాస్ట్ గా డ్రై అవ్వాలంటే నువ్వు హై RPM ఉన్న మోడల్ ని చూస్ చేసుకోవాలి. అసలు ఈ RPM అంటే? RPM అంటే రివల్యూషన్ పర్ మినిట్. సపోజ్ మీరు 800 RPM ఉన్న మిషన్ తీసుకున్నారనుకోండి, అంటే నిమిషానికి 800 times డ్రమ్ స్పీడ్ గా తిరుగుతుంది. అంటే ఈ ప్రాసెస్ లోనే మీ క్లాత్స్ లో ఉన్న వాటర్ ఆల్మోస్ట్ స్క్వీజ్ అయిపోతాయి. అవును, మన ఇండియన్ కండిషన్స్ లో డైలీ యూసేజ్ కి ఎంత RPM ఉన్నది తీసుకోవాలి? నీకు ఫ్రంట్ లోడ్ లో అనుకో 1200 to 1400 RPM ఉన్నది తీసుకోవాలి. అదే టాప్ లోడ్ లో అనుకో 700 to 800 రేంజ్ లో ఉంటుంది, అది తీసుకోవాలి. RPM చాలా హై ఉంటేనే మిషన్ బెటర్ అని కాదు, మీ డ్రైయింగ్ కి ఎంత కెపాసిటీ కావాలో దాన్ని బట్టి RPM ని చూస్ చేసుకోండి. అలాగే ఒకసారి టాప్ లోడ్ కి ఫ్రంట్ లోడ్ కి డిఫరెన్స్ చూద్దామా? చూద్దాం. టాప్ లోడ్ లో స్టార్టింగ్ ప్రైస్ 12K నుండి స్టార్ట్ అవుతుంది. అదే ఫ్రంట్ లోడ్ లో అయితే 25K నుండి స్టార్ట్ అయ్యి ఆల్మోస్ట్ 1 lakh అబోవ్ వరకు ఉంది. వాటర్ కన్జంప్షన్ అండ్ పవర్ కన్జంప్షన్ కూడా టాప్ లోడ్ లోనే ఎక్కువ ఉంటుంది. అదే ఫ్రంట్ లోడ్ లో అయితే సేమ్ లోడ్ కి హాఫ్ వాటర్ యూస్ చేసి వాష్ చేస్తుంది. టాప్ లోడ్ లో RPM 700 to 800 రేంజ్ లో ఉంటుంది. అదే ఫ్రంట్ లోడ్ లో అయితే 1200 to 1400 RPM రేంజ్ లో ఉంటుంది. టాప్ లోడ్ లో వాష్ ప్రోగ్రామ్స్ కానీ నెంబర్ ఆఫ్ సైకిల్స్ కానీ చాలా తక్కువ ఉంటాయి. అదే మీకు ఫ్రంట్ లోడ్ లో అయితే డిఫరెంట్ మోడ్స్ లో మన క్లాత్స్ ని డిఫరెంట్ టైప్స్ లో వాష్ చేస్తుంది. అదే మీరు టాప్ లోడ్ లో హైయెస్ట్ కెపాసిటీ చూస్తే 11 kgs నుండి 12 kgs వరకు ఉంటుంది. అదే ఫ్రంట్ లోడ్ లో అయితే 14 kgs వరకు హైయెస్ట్ ఉంటుంది. అదే టాప్ లోడ్ లో మెయింటెనెన్స్ చాలా తక్కువ ఉంటుంది. అదే ఫ్రంట్ లోడ్ లో అయితే మెయింటెనెన్స్ కొద్దిగా ఎక్కువే ఉంటుంది. చందు, ఇంకొకటి, ఆ వాషింగ్ మిషన్ సౌండ్ వల్ల చాలా డిస్టర్బెన్స్ అవుతుంది. అలా సౌండ్ వైబ్రేషన్ రాకుండా, అలాగే పవర్ బిల్ కూడా తక్కువ రావాలంటే ఎలాంటి వాషింగ్ మిషన్ తీసుకుంటే బెస్ట్ అంటావు? సింపుల్ గా చెప్పాలంటే నాయిస్, వైబ్రేషన్ అండ్ పవర్ కన్జంప్షన్ ఇవన్నీ కూడా మోటార్ మీద డిపెండ్ అయి ఉంటాయి. నువ్వు కొద్దిగా ఓపిక్ గా వింటే ఈ మోటార్ పార్ట్ లో ఆల్మోస్ట్ వాషింగ్ మిషన్ పైన నీకు క్లారిటీ వచ్చేస్తుంది. సరే చెప్పు. ఇప్పుడు మార్కెట్ లో మెయిన్ గా 2 type ఆఫ్ మోటార్ టెక్నాలజీస్ ఉంటాయి. ఒకటి బెల్ట్ డ్రైవ్, ఇంకోటి డైరెక్ట్ డ్రైవ్. వీటిలోనే ప్రెసెంట్ వాషింగ్ మిషన్స్ అన్ని వస్తున్నాయి. ఆగగు, అసలు ఈ బెల్ట్ డ్రైవ్ అంటే ఏంటి, డైరెక్ట్ డ్రైవ్ అంటే ఏంటి? బెల్ట్ డ్రైవ్ అంటే డ్రమ్ అండ్ మోటార్ కి మధ్యలో బెల్ట్ పులి మెకానిజం జరుగుతుంది. అదే డైరెక్ట్ డ్రైవ్ అయితే? డైరెక్ట్ డ్రైవ్ అయితే డైరెక్ట్ గా మోటార్ డ్రమ్ కి అటాచ్ అయి ఉంటుంది. దీనివల్ల నీకు బెల్ట్ డ్రైవ్ తో కంపేర్ చేస్తే ఇంకా నాయిస్ అండ్ వైబ్రేషన్ తక్కువ వస్తుంది. బట్ దీంట్లో మైనస్ ఏంటంటే
ఒక్కసారి మోటార్ ఏదైనా పాడైతే రిప్లేస్ చేయడానికి కొంచెం ప్రైస్ ఎక్కువ అవుతుంది. అలాగే ఈ డైరెక్ట్ డ్రైవ్ అనేది ఓన్లీ 2 బ్రాండ్స్ మాత్రమే లాంచ్ చేశారు, ఒకటి ఎల్జీ అండ్ ఇంకోటి హయ్యర్. ఈ బెల్ట్ అండ్ డైరెక్ట్ డ్రైవ్ టెక్నాలజీని బేస్ చేసుకుని డిఫరెంట్ మోటార్స్ రన్ అవుతున్నాయి. ఇప్పుడు మార్కెట్ లో మెయిన్ గా ఇన్వర్టర్ ఆర్ బిఎల్డిసి మోటార్స్ ని ఎక్కువగా యూజ్ చేస్తున్నారు. కానీ ఈ ఇన్వర్టర్ బిఎల్డిసి మోటార్స్ వల్ల మెయిన్ యూజ్ ఏంటి? పాత వాషింగ్ మిషన్స్ లో మోటార్ స్పీడ్ నువ్వు ఒక కచ్చిప్ వేసినా ఒకేలా రన్ అవుతుంది, ఎక్కువ బట్టలు వేసినా ఒకేలా రన్ అవుతుంది. బట్ ఈ ఇన్వర్టర్ మోటార్స్ ఉన్న మోడల్స్ లో మనం వేసే క్రాస్ లోడ్ బట్టి మోటార్ స్పీడ్ అనేది అడ్జస్ట్ చేసుకుంటుంది. దీని వల్ల నీకు పవర్ బిల్ తగ్గుతుంది. సో బడ్జెట్ లో ఎఫిషియెంట్ గా వర్క్ చేయాలనుకుంటే ఇన్వర్టర్ మోడల్ ఉన్న తీసుకోవడం బెస్ట్ అంటావు. ఎస్, ఇప్పుడు మార్కెట్ లో 80% ఆఫ్ పీపుల్ ఇన్వర్టర్ టెక్నాలజీ మోడల్ నే ఎక్కువ యూజ్ చేస్తున్నారు. సో మీ నీడ్ బట్టి మీకే మోడల్ యూజ్ అవుతుందో కరెక్ట్ గా చెక్ చేసుకోండి. బడ్జెట్ లో ఎఫిషియన్సీగా వర్క్ కావాలనుకుంటే ఇన్వర్టర్ మోడల్, అదే ఎఫిషియన్సీతో పాటు నాయిస్ అండ్ వైబ్రేషన్ తక్కువ రావాలనుకుంటే డైరెక్ట్ డ్రైవ్ తీసుకోవాలి. ఇన్వర్టర్ మోడల్స్ లో అయితే శాంసంగ్, ఎల్జీ, ఐఎఫ్బి, బోష్, వర్ల్పూల్ బ్రాండ్స్ అయితే బాగున్నాయి. శాంసంగ్ ఆర్ ఎల్జీలో అయితే మాక్సిమం అన్ని ఏరియాస్ లోని సర్వీసెస్ అయితే అవైలబుల్ గా ఉంది. సో వాటిని ప్రిఫర్ చేయడం బెస్ట్ ఆప్షన్. అలాగే వాటి లింక్స్ అన్ని కూడా కింద డిస్క్రిప్షన్ లో యాడ్ చేశాను. అవును, ఈ మధ్య నేను ఇంకోటి అబ్జర్వ్ చేశాను. వాషింగ్ మిషన్ లో స్కేలింగ్ పట్టేసి అనుకుంటా నా క్లాత్స్ అన్ని కూడా ఇలా వైట్ వైట్ గా అయిపోతున్నాయి. నువ్వు అలా వదిలేస్తే నీ క్లాత్స్ ఏంటి, ఈవెన్ వాషింగ్ మిషన్ కూడా పాడైపోతుంది. ఇది మెయిన్ గా హార్డ్ వాటర్ ప్రాబ్లం వల్ల జరుగుతుంది, లేదా మీరు వాషింగ్ మిషన్ ని సరిగ్గా క్లీన్ చేయకపోవడం వల్ల కూడా అవ్వచ్చు. వామ్మో, మరి ఇప్పుడు దానికి సొల్యూషన్ ఏంటి? ఈ మధ్యన వాషింగ్ మిషన్స్ లో కొన్ని బ్రాండ్స్ వాళ్ళు ఇన్బిల్ట్ గానే వాటర్ సాఫ్ట్నర్స్ ని ప్రొవైడ్ చేస్తున్నారు. బట్ అవి ఎంత యాక్యురేట్ గా హార్డ్నెస్ లెవెల్ ని సపోర్ట్ చేస్తాయనేది మనం చెప్పలేం. సో నా సజెషన్ ఏంటంటే మీరు ఎక్స్టర్నల్ గా వాటర్ సాఫ్ట్నర్స్ ని యాడ్ చేసుకోవడం బెటర్. దీన్ని సింపుల్ గా మన ట్యాప్ నుండి వాషింగ్ మిషన్ ఇన్లెట్ కి కనెక్ట్ చేస్తారు. ఇది మీకు ఆన్లైన్ లో అరౌండ్ 600 రూపీస్ గా దొరుకుతుంది. అలాగే ఎవ్రీ 2 to 3 months ఒకసారి మీ వాషింగ్ మిషన్ ని డీస్కేలర్ తో క్లీన్ చేసుకోండి. ఈ రెండింటి లింక్స్ కూడా నేను కింద డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను, చెక్ చేసుకోండి. ఇంకొక డౌట్, మన ఇంట్లో ఉన్నాం కాబట్టి సరిపోతుంది. అదే అపార్ట్మెంట్ లో ఉన్న వాళ్ళకి స్పేస్ తక్కువ ఉంటది, ఎండ కూడా అంత ఎక్కువ రాదు కదా. ఇంకా రైనీ సీజన్ లో వాళ్ళకి ఫాస్ట్ గా క్లాత్స్ డ్రై అవ్వాలంటే ఏ మోడల్ తీసుకుంటే బెస్ట్ అంటావు? నార్మల్ వాషింగ్ మిషన్స్ 60 to 70% మాత్రమే మన క్లాత్స్ ని డ్రై చేస్తాయి. అదే మీకు 100% డ్రైయింగ్ కావాలి అనుకుంటే వాషర్ అండ్ డ్రైయర్ 2-in-1 కాంబినేషన్స్ ఉన్న మిషన్ ని చూస్ చేసుకోండి. మరి అవి ఎంత ఉంటాయి కాస్ట్? అరౌండ్ 55K ప్లస్ నుండి స్టార్ట్ అవుతాయి. బట్ వీటిలో డిసడ్వాంటేజ్ ఏంటంటే మన క్లాత్స్ డ్రై అవడానికి అరౌండ్ 6 to 8 hours టైం తీసుకుంటాయి. అయితే పవర్ బిల్ కూడా ఎక్కువ వస్తుంది అనమాట. ఎస్, మీరు అపార్ట్మెంట్స్ లో ఉండి బాగా అవసరం ఉంది యూజ్ చేస్తామంటేనే ఈ మోడల్స్ ని చూస్ చేసుకోండి. ఇంకొకటి, ఇప్పుడు మనం షాప్కి వెళ్ళినప్పుడు ఆ సేల్స్ మ్యాన్ 20 వాష్ ప్రోగ్రామ్స్ అని, వైఫై అని, ఏ కంట్రోల్ ని ఇలా చాలా చెప్తున్నారు. వీటి వల్ల యూజ్ ఏంటి? బ్రాండ్స్ చెప్తాయి 20 వాష్ ప్రోగ్రామ్స్, 30 వాష్ ప్రోగ్రామ్స్, ఇంకా కావాలంటే యాప్లో డౌన్లోడ్ చేసుకోవచ్చని. బట్ రియాలిటీలో చూస్తే మనం డైలీ మ్యాక్సిమం 5 to 6 వాష్ ప్రోగ్రామ్స్ మాత్రమే యూజ్ చేస్తాం. ఏ అంటే అవి మోస్ట్లీ లోడ్ సెన్సింగ్, మోటార్ స్పీడ్ అడ్జస్ట్మెంట్ మాత్రమే చేస్తాయి. బట్ ఈ ఫీచర్స్ అన్ని ఏ రాకముందుండే ఉన్నాయి. సో ఏ ఉన్నా లేకపోయినా మీ వాష్ క్వాలిటీలో పెద్ద డిఫరెన్స్ అయితే ఉండదు. సో ఏఐ, వైఫై, మల్టిపుల్ ప్రోగ్రామ్స్ కోసం మీరు ఎక్స్ట్రా మనీ స్పెండ్ చేయాల్సిన అవసరం లేదు. ఇన్ కేస్ మీకు రిమోట్ గా ఉండి ఆపరేట్ చేయాలి, నెససరీ ఉందనుకుంటేనే ఈ మోడల్స్ ని చూస్ చేసుకోండి. మరి బేబీ క్లాత్స్, బెడ్షీట్స్ ని హాట్ వాటర్ తో వాష్ చేయాలంటే ఎలా? ఏం పర్లేదు, ఇప్పుడు వచ్చే మోస్ట్ ఆఫ్ ద లేటెస్ట్ ఫ్రంట్ లోడ్ మోడల్స్ లో బై డిఫాల్ట్ గానే హీటర్స్ వస్తున్నాయి. అలాగే బేబీ వాష్ ప్రోగ్రామ్స్ కూడా ఉన్నాయి. అదే మీకు టాప్ లోడ్ లో కావాలనుకుంటే ఇన్బుల్ట్ హీటర్స్ ఉన్న మోడల్స్ ని చూస్ చేసుకోండి. అవి కూడా ఎల్జీ, హయ్యర్, ఐఎఫ్బి, వర్ల్పూల్ అండ్ గోద్రేజ్ బ్రాండ్స్ లో మాత్రమే టాప్ లోడ్ లో అవైలబుల్ గా ఉన్నాయి. అవును, వీటిలో వారంటీ, సర్వీసెస్ ఇవన్నీ ఎలా ఉన్నాయి? ఇప్పుడున్న బ్రాండ్స్ అన్ని కూడా 10 to 20 years వరకు మోటార్ పైన, 4 to 5 years వరకు ప్రొడక్ట్ పైన వారంటీలు ఇస్తున్నారు. సో వారంటీ ఇంపార్టెంట్ కాబట్టి హైయర్ వారంటీ ఉన్న బ్రాండ్స్ ని చూస్ చేసుకోవడం ఇంపార్టెంట్. శాంసంగ్, ఎల్జీ, వర్ల్పూల్ వాళ్ళు మోటార్ పైన 20 years వరకు వారంటీ ఇస్తున్నారు. అలాగే పానాసోనిక్, గోద్రేజ్, హైయర్ వాళ్ళు 12 years వరకు వారంటీని ప్రొవైడ్ చేస్తున్నారు. ఇక్కడ వారంటీ కన్నా ఇంపార్టెంట్ ఏంటంటే మనం ఎంత మంచి వాషింగ్ మిషన్ తీసుకున్నా సరే మన ఏరియాలో బ్రాండ్ సర్వీస్ కానీ స్పేర్ పార్ట్స్ కానీ అవైలబిలిటీ లేదనుకో నువ్వు తీసుకున్న ఇబ్బంది పడాల్సి వస్తుంది. సో మీ ఏరియాలో ఏ బ్రాండ్ సర్వీస్ బాగుందో, ఎవరు ఫాస్ట్గా రెస్పాండ్ అవుతున్నారో తెలుసుకుని తీసుకోండి. అమ్మయ్య, నాకు వాషింగ్ మిషన్ మీద ఫుల్ క్లారిటీ వచ్చింది. సో మీరు కూడా ఒక మంచి వాషింగ్ మిషన్ తీసుకోవాలనుకుంటే మీ బడ్జెట్ కన్నా మీ ఫస్ట్ యూసేజ్ ని కన్సిడర్ చేయండి. ఫస్ట్ ఫ్యామిలీ సైజ్ బట్టి కెపాసిటీ. అదే మీకు బడ్జెట్ లో కావాలనుకుంటే టాప్ లోడ్ కరెక్ట్ ఆప్షన్. ఇంకా బెటర్ వాష్, ఎఫిషియన్సీగా వర్క్ చేయాలి అనుకుంటే ఫ్రంట్ లోడ్ మోడల్ బెస్ట్ ఆప్షన్. అదే మీకు నాయిస్ తక్కువ ఉండి వైబ్రేషన్స్ రాకూడదు అనుకుంటే డైరెక్ట్ డ్రైవ్ మోడల్ ని చూస్ చేసుకోండి.
సో స్టిక్కర్స్, ఏ నేమ్స్ చూసి కన్ఫ్యూజ్ అవ్వద్దు. నేను చెప్పిన పాయింట్స్ అన్ని కూడా కన్సిడర్ చేసి ట్రస్టెడ్ సెల్లర్ నుండి పర్చేస్ చేయండి. అండ్ నేను ఇప్పుడు డిస్కస్ చేసిన ఫీచర్స్ తో ఉన్న బెస్ట్ వాషింగ్ మిషన్ లింక్స్ అన్ని కూడా కేటగిరీ వైజ్ గా డిస్క్రిప్షన్ మెన్షన్ చేస్తాము. సో మీరు అక్కడ నుండి కూడా పర్చేస్ చేసుకోవచ్చు. ఇంకా మీకు ఏమైనా డౌట్స్ కానీ క్వశ్చన్స్ కానీ ఉంటే కింద కామెంట్ చేయండి, వాటికి కూడా నేను రిప్లై చేస్తాను. అండ్ ఇంకా ఇలాంటి బయింగ్ గైడ్స్, ఇన్ఫర్మేటివ్ వీడియోస్ మీ వరకు రీచ్ అవ్వాలనుకుంటే సబ్స్క్రైబ్ టు సింపుల్ తెలుగు.